มาได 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 มาเด้อ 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 มื้อนี้มีนาสิพาไปหมกปลาซิวอ้าวเนาะจ้า ปลาซิวงงนั่นเอง เป็นหยังมันจึงงง บ่ฮู้คือกันจ้า ฮู้แต่ว่าปลาซิวอ้าวว่าซั่น ก่อนอื่นเฮาก็สิมาล้างทำความสะอาดก่อนเนาะจ้า ล้างจักสองสามน้ำเนาะจ้า เพราะว่าสิล้างเอาคาวออก แล้วก็สิล้างเอาเกล็ดน้อยๆ นี่ออกนำเนาะจ้า ล้างไปล้างมาแล้วก็สิแช่น้ำเกลือไว้จักคราวหนึ่งค่ะ เพราะว่าเวลาเอาไปหมกมันสิได้บ่มีกลิ่นคาวนั่นนะ เฮาก็สิล้างทำความสะอาดให้เรียบร้อยก่อนเนาะค่ะ มื้อนี้เฮาสิหมกปลาซิวใส่ผักกะแยงเนาะจ้า ผักกะแยง ผักอีตู่ ตะไคร้ ใบบักกูด อิหยังจั่งซี้นะ หลังจากที่เฮาล้างได้สองสามน้ำแล้ว เฮาก็สิซาวน้ำเกลือเนาะจ้า แล้วก็ถิ่มไว้จัก 5 นาทีจ้ะ แล้วก็สิมาล้างทำความสะอาดอีกรอบหนึ่ง ล้างเอาน้ำเกลือออกเนาะค่ะ หลังจากนี้ก็คือสิบ่คาวแล้ว หรือว่าสิคาวคือกันค่ะ คาวเดียวเบิดหั้นนะ อิหยังประมาณนี้ อันนี้ก็สิเป็นเครื่องของเฮาที่สิเอาไปหมกเนาะจ้า มีผักหอมป้อม ผักหอมบั่วเนาะจ้า ข่า ตะไคร้ ใบมะกรูดค่ะพี่น้อง ก่อนอื่นก็หั่นหรือว่าซอยตะไคร้ก่อนเนาะค่ะ เพราะว่าสิเอาไปตำ เครื่องตำของเฮามื้อนี้ก็บ่มีอิหยังหลายค่ะ ผักกะแยงก็หอมๆ แต่ว่ามันเป็นผักกะแยงหน้าแล้งเนาะจ้า หน้าตาก็สิประมาณนี้ แล้วก็ใกล้สิออกดอกนำแหน่ ก็เลยบ่งามปานใด แต่ก็มีกลิ่นหอมอยู่ค่ะ ก็เลยจัดไปเลย แล้วเฮาก็สิเอาเครื่องของเฮาไปตำอยู่ในครกเนาะค่ะ ใส่ลงไปเบิดเลยที่เฮาเตรียมมา แต่ว่ามื้อนี้สิตำแบบว่าพอหยาบๆ แตกๆ ซื่อๆ ค่ะ บ่ได้ตำให้มันละเอียดเนาะค่ะ แล้วเฮาก็เอาไปปรุงเลยค่ะ ตักลงไปปรุง ใส่ลงไปเลย ผักที่เฮาเตรียมไว้ก็ใส่ลงไปให้มันเบิดเลยจ้า สูตรบ่ซ้ำจำสูตรบ่ได้เนาะค่ะ อันนี้สิเป็นลูกโดดเนาะจ้า บักพริกโพนจ้า ลูกโดดก็ใส่ลงไป เพราะว่าในตำนะเฮาบ่ได้ใส่บักพริกหลายปานใด เพราะว่าเฮาคิดว่ามากินกับลูกโดดดีกว่า แล้วเฮาก็โคเหล่ไปโคเหล่มาเนาะจ้า มื้อนี้ก็ใส่น้ำปลาแดกแหน่จักหน่อย แล้วก็รสดีเนาะค่ะ ผงนัว น้ำปลาหน่อยหนึ่ง แล้วโคเหล่ไปโคเหล่มาให้มันเข้ากันเนาะ มื้อนี้เฮาสิหมกใส่ใบตองเนาะจ้า สิหมกใส่ใบตอง แล้วใบตองของเฮานี่ก็ไปตัดเอามายามค่ำๆ จ้า บ่ได้ตากแดด บ่ได้ลนไฟเนาะจ้า เฮาเอามาเวฟเอาจ้า เวฟเอา 1 นาทีจ้าพี่น้อง ใบตอง สุดยอดมากเลยจ้า ในการเวฟใบตองของเฮา 1 นาทีจ้า พอดีแบบว่าใบตองบ่แตก รวดเร็วทันใจ บ่ได้ใช้เวลาดนในการลนเตาแก๊สเนาะจ้า เฮาก็สิเช็ดทำความสะอาดใบตองจักหน่อย แล้วเฮาก็สิเอามาห่อหมก ห่อหมกของเฮามื้อนี้เฮาคิดว่าเฮาสิห่อสองอย่างเนาะจ้า ห่อแบบว่าเอาไปนึ่งแหน่ แล้วก็เอาไปปิ้งย่างไฟแหน่หั้นนะ แต่สรุปแล้วก็อยากกินย่างไฟนั่นล่ะจ้า แต่ว่ามันเดิกแล้วก็เลยบ่มีเวลา เฮาก็เลยเอาไปนึ่งใส่ซึงเนาะจ้า ในการห่อของเฮานี่ก็บ่ได้มีฝีมือในการห่อปานใด เพราะว่าเฮาบ่ค่อยเฮ็ดเมนูหมก เมนูห่อปานใดเนาะจ้า แต่ก็พอได้อยู่จ้า พอไปวัดไปวาได้อยู่ หน้าตาก็บ่งามดอก แต่ก็พอกินได้อยู่ค่ะ พอห่อได้ เพราะมันบ่เหี่ยหั้นนะ เพราะว่าอยากลองเบิ่งเนาะจ้า ปกติก็สิหมกแต่ใส่หมกหม้อหั้นนะ มื้อนี้อยากกินหมกใส่ใบตองก็จัดไปเลยจ้า มีนาเฮ็ดก็พอได้อยู่จ้า หน้าตาก็สิออกมาประมาณนี้แหละจ้า งามอยู่ งามอยู่หน่อยหนึ่ง ก็งามเติบอยู่ค่ะพี่น้องค่ะ ก็พอใช้ได้จ้ะ แต่ว่าก็พอส่ำนี้แหละจ้ะ บ่ละเอียดละออปานใดดอกเนาะค่ะ ก็บ่เป็นหยังดอก เฮาเฮ็ดกินเอง บ่ได้เฮ็ดไปขาย บ่งามปานใดก็ได้จ้า เฮ็ดว่าแต่กินได้ก็พอจ้ะ ห่อไปห่อมา มื้อนี้ก็สิได้อยู่ห้าห่อเนาะจ้า เฮาก็สิเอาไปย่างไฟห่อเดียวส่ำนั้นแหละจ้า ที่เหลือเฮาก็นึ่งถิ่มไว้ เพราะว่ามันเดิกแล้ว มื้อนี้ก็สิไปอาบน้ำนอนเนาะจ้า เฮ็ดอันนี้แล้ว หลังจากที่เฮาเลิกโอทีมาก็เดิกเติบแล้ว ซุมื้อนี้งานหลาย งานหลายงานเร่งเนาะค่ะ เพิ่นเฮ็ดสต็อกสงกรานต์ บางมื้อก็เลิกเดิก บางมื้อก็เลิกไว แล้วแต่งานด่วนงานบ่ด่วนจ้าพี่น้องจ้า ช่วงนี้คือแบบว่าชีวิตเฮ็ดโอ เฮ็ดโอคักโอแน่ค่ะพี่น้องค่ะ เพราะว่างานหลาย แต่ก็โชคดีอยู่จ้าที่ยังมีโอเฮ็ด ถ้าบ่มีโอเฮ็ดนี่ก็แย่อยู่ ทุกสิ่งทุกอย่างก็ขึ้นราคาเนาะค่ะ แพงไปเบิดซุอย่าง ตั้งแต่น้ำมันขึ้นราคา เฮ็ดจั่งใดล่ะเนาะ มันก็สิแพงไปเบิดซุอย่างทุกสิ่ง มันก็สิแพงขึ้นตามๆ กัน เพราะว่าทุกสิ่งทุกอย่างก็มันก็สิมีค่าขนส่งเนาะค่ะ และแล้วทุกอย่างมันก็สิแพงตามๆ กันขึ้นไป และแล้วหมกปลาซิวของเฮาก็แล้วเรียบร้อยเนาะค่ะ ลำเลียงลงไปใส่ซึงจ้าพี่น้อง แล้วเฮาก็สิไปตั้งใส่ไฟอันฮ้อนๆ ของเฮา มื้อนี้ก็ดังเตาถ่านอีกคือเก่าค่ะพี่น้องค่ะ เพราะว่าสิใช้เตาแก๊สมันสิเปลืองหั้นนะ อิหยังประหยัดได้ก็ประหยัดเนาะค่ะ อยู่ในยุคของแพงค่ะพี่น้องค่ะ เฮ็ดจั่งใดได้ และแล้วเฮาก็สิเอาไปปิ้งใส่เตาถ่านนำเนาะจ้า หมกหนึ่งค่ะพี่น้องค่ะ หมกหนึ่ง ปิ้งใส่เตาถ่าน แต่ว่าเฮาก็ใช้เวลาโดนเติบอยู่ค่ะ ปิ้งก็ได้กลิ่นหอมแล้วเฮาก็เอาออกมาจ้า แล้วยามมื้อเช้ามาเฮาก็มากินคือเก่าค่ะพี่น้อง เอามาเวฟยามมื้อเช้า อุ่นยามมื้อเช้า ก็สิมีแกงหน่อไม้นำค่ะ หมกปลาเบิ่ง กลิ่นหอมห่วยๆ ค่ะพี่น้องค่ะ หมกใส่ใบตองแล้วเอาไปปิ้งใส่เตาถ่านเนาะจ้า หมกนี่สิเป็นหมกปิ้งใส่เตาถ่านเนาะจ้า อันนี้สิเป็นนึ่งค่ะ นึ่งใส่ซึ่ง แต่ว่าเฮ็ดสูตรเดียวกันนั่นล่ะ แค่ต่างแค่ตอนนึ่งซื่อๆ กับปิ้งเอาน่ะค่ะ แต่ว่าอันที่ปิ้งใส่เตาถ่านนี่ก็หอมแซ่บบักคักเลยค่ะพี่น้อง คันสิให้เลือกก็สิเอาปิ้งใส่เตาถ่านเนาะจ้า มันสิหอมแซ่บได้อรรถรสกว่ากัน อันเอาไปนึ่งก็หอม หอมผักกะแยงอยู่จ้า แต่ว่าบ่แซ่บส่ำอันเอาไปปิ้งค่ะพี่น้อง เฮาก็ใส่ลูกโดดนำ มอมเข้าไปเลยค่ะพี่น้อง แซ่บนัวหลายค่ะ มาเด้อ มาเด้อ มาใด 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 แซ่บๆ นำกันเด้อค่ะ อันนี้คือหมกปลาซิวอ่าวเนาะค่ะ หมกปลาซิวอ่าว หรือว่าหมกปลาซิวงงนั่นเอง แซ่บๆ นำกันเด้อค่ะ ขอบคุณที่ติดตามรับชมคลิปนะคะ ขอบคุณมาก